บายดี สบายดีพี่น้อง สบายดีพี่น้องเบิดสุผู้คนนะฮะ พบกับเจสีในตอนเช้าๆ มื้อนี้ตื่นแต่เช้าสิขึ้นบ้านใหม่บ่ล่ะพี่น้อง ไปกินศีลห้าหลานสาวนั่นแหละพี่น้อง ที่เลิกกันกับผัวนั่นแหละ แม่น้องนนท์นั่นแหละพี่น้องเอ้ย อยู่บ้านใหม่พุ้นละ ไปรับเอื้อยซะก่อน เอื้อยอยู่บ้านใต้นะคะ ตอนนี้ก็ประมาณ 6 โมงกว่าๆ เดี๋ยวต้องติดตามเบิ่งนำกันนะคะ กินฮีทคืออะไรคะ ฮอดเฮือนเอื้อยแล้วพี่น้องจ้า อยู่บ้านใหม่นี่แหละจ้า คือมาเงียบเซเว แต่ลงไปรับยายนางแล้วก็ขึ้นมา มีแต่พี่แต่น้องนี่แหละ ช่องช่อง ฮัลโหล กินเลยก็ดี เอา เฮ็ดหยังบัดนี้ รับศีล ป๊าด แม่นหยังเด็กๆ คือบ่ได้ไปโรงเรียน สวัสดีป้าลุงไวๆ สวัสดีป้าลุงเร็วๆ ไอ้นนท์ได้ท่าน โอ้ย โอ้ย เอาขนมละก้อน สร้างโทรศัพท์ เอาแนวอันนั้นอีกแล้วมะ อ่ะ เอาปันกันเด้อ อันนี้เด้อ นี่ร้อยปันกันกินปันกันพอดี แม่เฒ่าก็ได้ขนมมาให้เพราะว่า เอาหนึ่งสองคน เฮ็ดอีหนังไก่นะ อันนี้ศีลห้างนะ ศีลห้างไผ อ่ะ สวัสดี ตรงบีกะ ว้าย อย่ามาตรงเลย ยังสิได้กินศีลห้างไผอีก กินดองบ่บัดนี้ กินศีลห้างนี่แล้วก็สิได้ลูกเขยต่ออีกบ่ ค่ะ ตลาดบ่ โอ้ย เอามาแต่ตลาดละเช้ามาให้ คือว่ามารับช่วยนี่ อ่า สบายดีตลาด อ๋อ ตลาดบ่นี่ ตลาดเคลื่อนที่ คือมาไกลแท้ มาไกลเด้อ จำเป็นนะ อ๋อ ซื้อซอยดีกว่า โอ้ย บ่แม่นเข้าได้เบิดเลยบ่ เอาซื้อซอยจักอย่างนี่ ขายถืกๆ แล้วนี่ ขายถืก ขายเลยถือว่าค่าน้ำมันกลับ ค่าน้ำมันกลับ ว้าว คือ สิให้หยังซื้อนะ ผักหอมเนี่ยเอาไว้รถในงาน ผู้ แน่ผู้ผักหอม 10,000 เท่านั้นเบิดนี่นะ โอ้ย เต็มซาม 10,000 จัดไปเลยนี่นะ โพดโพด สิบ่เอามาให้มันเน่าบ่นี่นะ โอ้ นี่ 10,000 นะผักหอม ผัก มีหลายเป็นโต เออ 10,000 นะ พอเอาได้ล่ะ พอเอาอยู่ เอามาให้มันเน่าบ่คะ จังว่าค่ะ อย่างอื่นได้แหละ โอ้โห เอาเนี่ย อ่ะ ในใส่อันเครื่องจ้ำนะ ยายนางผู้ฮู้ เด้ สิเฮ็ดเอาเด้ นักกะลาบก้อยมาเนี่ยเลยอันน่ะ มันมีครบ ต้องถามยายนางผู้เอื้อยใหญ่นะ ผู้อันเคยกินศีลห้างหลายเทื่อ เออ เอาแล้วบ่ยากดอก ลาวผู้ฮู้ ประสบการณ์ลาวหลาย ยังข้อยก็บ่ได้ย้านได้ว่า จักคนล่ะผัวน่ะ หลายอยู่ หลายอยู่ ยังแน่ก็เครื่องน่ะ มีแต่เครื่องในนะนี่ อันนี้ ตัวนี้สีนะ อันน่ะศีลห้าปลาหามเพิ่นว่า แล้วก็ต้มแกงลาบ ครบ สี่ถ้วย พาละสี่ถ้วย ใส่ผ้าหนึ่ง แจ่ว แล้วเพิ่นเอาได้ไปจ้ำ ไปจ้ำลงไปเว้าน้ำดินน้ำดอน เออ พายพายพายมัน โดยพ้นกะ เฮ็ด เออ จังหวัดปูมาดอก เฮ็ดไปตามฮีตนี่แหละพี่น้องเอ้ย เว้าน้ำแดดน้ำลมไปนี่ล่ะ เพราะมันแล้ว เคยเว้า เออ คันบ่เว้าก็บ่แล้วนะ เพิ่นก็ถามกิน เพราะว่า คันนาเพราะว่า จะเป็นอื่นๆ ไหม เพราะว่า อ้าย ผีถามกิน เพราะว่า เอ้า คือว่าบ่ได้ถือผี เพราะว่า เว้าน้ำแดดน้ำลมน้ำดินน้ำดอนไป ให้มันแล้ว มันจบ จังบ่ยาก ซื้อซี้นจักพัน อันนี้ยายขี 2,000 ซื้อซี้น 2,000 โอ้ย อันยายนี่แหละไปช่วยบุญ ซะนี่ โอ้ย สะเดิดตื่นยายนี่ อัน เคาะประตู ลุกทั้งหงาย กำลังนอนแซ่บๆ เพราะว่า โอ้ย ลืมอันนะ สั่งเด้ กล้องนี่ก็จะมันมัว มันมืดบ่ โอ้ หม้อต้มซี้น หม้อลวกๆ เอาแล้วแล้วนี่ตัวนี้นะ เออ มันบ่ยาก เออ จังว่ามันก็นะ มีจักคนแหละเอาขึ้นมาเบิดบ่ เอาครบห้อยบ่ เอากระครบห้อย เอาไว้จับแน่ แล้วกระทั่งอัน เออ กระเบิดกูทาง พอยพ้นแน่ บ้านใหญ่ได้เป็นผู้ซอยซี้น จ้า มันแหละ เฮ็ดพอ ได้เพิ่นแฮงมักแหละ ได้เฮ้ย ตัวนี้เราแช่เลือดเราอยู่ในเฮ็ดอะไร เฮ็ดอะแม่ มาเพีย ไว้แล้ว จะมาเพียแล้ว ยังเฮ็ดแต่เลือด เอ้ย เอาลาบ ลาบ ยายเสียงลาบ เออ เด้งเฮ้ย ตักใส่ซ้ำตัวนี้เฮ้ย ลาบอันนั้นก่อน บัดที่อันเขาจะ ลาบ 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 ใส่ลาบสุกเลยค่ะ บ่ได้มีลาบสุก ขั่วเอา มีแต่ต้มกับลาบอันนี้ขั่วเอา บ่มีลาบสุกบ่ บ่ ขั่วเอา โอ้ย มีน้ำต้มอยู่ จุ่มมา จุ่มเอาตัวสุกเนาะ ก็ได้ เออ เนาะ เฮ็ดใส่ได้นี่เนาะ มึง จะไปจ้ำ แล้วจังไปเบิ่งพี่น้องเอ้ย เฮ็ดกินให้ เขาเอาลงมาผ้าเดียวกันบ่เดียว แต่งงานกะจ้ำ ปากันกะจ้ำค่ะ แม่นบ่ บ่ครอบค่ะ บรรพบุรุษบ่ เฮ็ดให้มันถูกต้องนี่แหละ เฮาก็ได้ คันบ่เฮ็ดก็บ่แล้ว แม่นแล้วนะ เฮาก็จังมีความสุขแน่ เฮาเฮ็ดวิทย์แหละ จักสุกจักหยังจนเละเลยเดี๋ยวนี้นะ สุกจนเละจนเปื่อยแล้วนี่ มื้ออื่นน่ะก็สิพานางไปหาหมดหาหมออีกแล้วนะ ช่วงล่างข้างนางบ่ค่อยดี ไปเช็คเบิ่งให้ก่อน เช็คก่อนแล้วเฮ้ย มันเป็นแนวใดเนี่ย จ้า ผัวช่วงล่างก็บ่ดี พ่อมันบ่ได้ผัวน่ะ บ่จักแหละ จังว่าช่วงล่างบ่ดี ไผสิมาเอาไปซาบ่ จะแม่น แล้วไผก็บ่อยากเอา มันน่ะก็คือใช่มันนั่นแหละ มันจังบ่อยากเอาไผน่ะ มันบ่เช้า ออดๆ แอดๆ อยู่ นี่แหละพี่น้อง สิมาจ้ำหม่องนี่แหละ แต่งผ้าขาวผ้าน้ำมาแล้วกะ สูบเลยปะนางมาแล้วสูบ สูบอยู่ในหันดิ เออ ได้เหล้ามีหรือบ่ นี่ใช่ บ่เห็นสูบ ทำพิธี เอาสูบไปแน่ ใส่ทิพย์น่ะ นอนเขาก็ลงบ่อนอีกนะ บ่มี อันนี้คือพิธีจ้ำบอกครอบ เออ ของไผของมัน เอามาทางนี้ จันเจ้า เอามาทาง เอามาเลย เอานี่ก็ไผไปถวาย อันนี้ก็ญาติทางพ่อ แล้วก็ลุง อ้าย แม่ พี่น้องเลย บ่ได้กินแล้วก็จังเห็น เอ้ย ของแม่คนมักเหล้าอยู่แล้ว เออ แม่นแล้วนะ ให้ลุงเว้า มาเด้อ อย่าว่าผู้สิจ้ำนะ กินก่อน เอาข้าวหวานโตเลย ก็เว้า มาคืนเด้อ ลูกหลานครับ เออ กินทาง เด้อ พ่อใหญ่เกตมาแล้ว เว้าอีกตัวนี้นะ เกิดดอกโพ ธิ์ ข้าวหวานแล้วก็พาข้าวพี่น้องเอ้ย มา ให้อยู่ดีมีแฮงแล้วบัดนี้ เออ ไปทำการทำงานแล้วบัดนี้ ได้เงินหน่อยถาม ลูกหลานอยู่ดีมีแฮงแล้วบัดนี้จะโชคจะมา ธูปเด้ จุดแน่ธูปนะ เย็นไอ้ที่เจ้าเอาเว้า เจ้าเว้า พ่อใหญ่จริง เออ บอกหมดเลยค่ะ นี่ค่ะ ข้างพ่อใหญ่สวย ตาน้าย คุณพ่อเฒ่าตาน้าย บอกได้ อยู่ดีมีแฮงแล้ว เอาอาป้าลุงหมดทุกคนเลยนะ เขาหาเงินหาคำไม่สู้ขมานบัดในนั้น เออ หาเงินหาคำก็เอาเรื่องใหญ่ เออ เออ บอกหมดทุกคนเด้อ ป้าลิงหมู่นั่นแหละ ถวาย เอิ้นมากินนำกันเบิดเบิด แม่ใหญ่ แม่ใหญ่ ลุงป้า นะ แบบว่ากูคือบ่ได้กิน ไปป้า นี่จอก จอก บ่แหละ นี่จอก จอก จอก นี่ เออ มันจะบ่อยู่ในกิน เอาธูปน่ะ นั่นลงแน่น้ำขี้ดินขี้ดอนนะ ให้มา เฮ้ย เอาเด้อ มาเด้อ มากิน มาหาปลา เอาชิ้นหาปลาห้าม เออ ชิ้นหาปลา ให้ชิ้นหาปลาห้ามก็มี หาเมือ ครับ เอาให้เพิ่นเฮ้ยละลายโลด ให้ได้กิน เอา คำใหญ่ ๆ เอาให้มืดถอกใส่อันนั้นนะ เอาไปถวาย หมอสวย เป็นที่ เป็นนั่นพี่น้องเอ้ย เฮ้ย หยิบเอาหลายๆ บ่ได้เอากลับได้นี่นะ เออ จำเบิด ตักเอาให้เบิด แก้วก็จะให้เพิ่น ว่าหอดไหนมีอยู่ คนลูกวิธี เขาจะดีมีแฮง บ่ให้ช่วงให้ตื่นได้ ไปทางใดก็ได้ บาด เอาไปหาเงินหาคำก็ให้ได้ เออ ประสบประมาณนั่นแหละ แล้วพ่อเฒ่าแม่หมอช่วย ปลาหลอกปลาลิงหมู่นั่นแหละ เบิดทุกคนทุกกันมา เอาผักอยู่ดับ ดับทุกดับเด็ก ได้กินมาให้อีบุญได้ ปาด กินเก่งอีหลีบ่ แจ่วจำหลายๆ แจ่วนั่นเพิ่นมา ลงเลยนะ เอาให้เพิ่นหมด เออ เอาให้ บ่ได้เอากลับนี่ จะแม่นมักแจ่วเนาะ ให้เบิด เอา โอ้ เอา น้ำลง เอาเป๊กเหล้านำแน่ เป๊กเหล้านำแน่บ่ เป๊กแล้วบาดนี้ เป๊กให้เป๊กอยู่ เอาเป๊ก เป๊ก เป๊ก เอามาอีก สิเป๊กให้นี่ เมาบาดนี้ ยังพูดจริงนี่ โอ้ เรามักนะ ไปหน้าวัดไปหาป่านะ ไปได้ปลาขาวจะบ่หลายดอกปีนี้ ขนาดไหน เกี่ยวทั้งหมาก อ้าว ใส่ให้แน่ก็อย่านั่น เพิ่ม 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 เพิ่มเหล้าอีก เพิ่มเหล้า เพิ่มเหล้า โอ้ย อีกจักเป๊ก จักเป๊ก โอ้ย ลองคอ ลองคอ ได้เด้อ เบิดคู่คนนั่นแหละที่เว้ามานั่น อันนี้ก็เป็นฮีตเป็นคองพี่น้องเอ้ย อย่าปะห่างกันละกะ มากินฮีตกินหยังกัน บ่ให้ท่วงให้ตื่น จ้ำบอกผีบรรพบุรุษ ก็คลิปนี้ก็เก็บภาพบรรยากาศไว้ส่ำนี้ก่อนพี่น้องจ้ะ มื้อนี้ก็จังสิลงไปรับยายเจี๊ยบขึ้นมาใหม่อีก นางอยากไปปากซอง เป็นว่าคลิปนี้ภาพบรรยากาศไว้ส่ำนี้นะพี่น้อง ขอบคุณหลายๆ ที่เข้ามาเป็นกำลังใจให้เจซี ลูกหลานกะอย่าปะห่างกันละกะ อยู่ดีมีแฮง บ่ให้ท่วงให้ตื่น บัดนี้บ่ให้ถาม ไปแล้วจ้ะพี่น้อง สวัสดีจ้า